జై బలిజ, జై జై బలిజ, జై హో శ్రీకృష్ణదేవరాయ. ఈ సమావేశము ధర్మవరం పట్టణం లోనుకోట వీధిలో శ్రీకృష్ణదేవరాయ విగ్రహ ప్రతిష్ట ఏర్పాటు చేయుటకు తీర్మానించడం జరిగినది. ఏమిటి ఈ చరిత్ర అంటే, ఈ వీధిలో ఒక పూర్వకాలంలో శ్రీకృష్ణదేవరాయల కాలంలో కోట నిర్మించి కాలక్రమేణా ఈ వీధికి లోనుకోట అని నామకరణం చేశారు. ఆయన జ్ఞాపకార్థము, ఆయన జ్ఞాపకాలు గుర్తుండిపోయేలా ఉండాలని శ్రీకృష్ణదేవరాయల విగ్రహం ఈ వీధిలో ప్రదర్శిస్తున్నాము. కావున బలిజ కులబాంధవులందరూ సహకారాలు అందించాలని కోరుచున్నాము. ఇట్లు బలిజ సంక్షేమ సంఘం, బలిజ యూత్, బలిజ మహిళా మండలి. జై బలిజ, జై బలిజ.